숙면하는 사람이 건강하다. 숙면하는 사람이 성공한다. 숙면하는 사람이 장수한다는 말이 있듯이 잠은 양보다 질이 더 중요하다고 알고 계시죠? 몇 시간을 잤느냐보단 얼마나 깊게 푹 잠을 잘 잤는지가 더 중요하다는 의미겠죠? 최근 사회적인 문제로 이슈화된 수면 무호흡증, 일명 코골이는 수면 중 산소 부족을 초래해 숙면을 방해하고 졸음운전이나 집중력 저하 등 사고의 원인이 되고 있다고 합니다. 오늘 정은수의 톡톡 인터뷰에서는 수면 무호흡증으로 고통을 받는 코골이 환자들에게 희소식이 되는 바이오 가드를 소개해 드리겠습니다. 안녕하세요. 반갑습니다. 정은수의 톡톡 인터뷰의 정은수입니다. 오늘은 수면 무호흡증 치료기구인 바이오 가드를 개발한 주식회사 수면과 건강을 찾아왔습니다. 제 바로 옆에는 바이오 가드 개발자인 황청풍 대표님이 계십니다. 대표님 안녕하세요. 반갑습니다. 네, 안녕하십니까? 반갑습니다. 네. 대표님 안녕하세요. 네, 안녕하세요. 굉장히 미남이신데요. 아, 감사합니다. 또 이렇게 미인한테 이런 말씀을 드리니까 부끄럽습니다. 네, 오늘 주식회사 수면과 건강에 대해서 간단히 소개 좀 부탁드릴게요. 정말 간단히 말씀드리면요. 네. 수술을 하지 않고 네. 코골이와 수면무호흡증을 치료하는 네. 제품을 만드는 벤처기업입니다. 어머, 수술을 하지 않고 네, 코골이를 고칠 수 있단 말이죠? 네. 저희 수술보다 집에 저희 남동생하고 또 저희 또 아버지 또 굉장히 코를 많이 골고 그래서 잠을 못 잤던 그런 기억이 있는데요. 맞습니다. 대단하네요. 코골이 수면 무호흡증의 원인이 무엇일까요? 사람들이 보통 생각할 때는 이게 뚱뚱하면 코를 곤다고 하잖아요. 네네. 근데 실질적으로 뚱뚱한 사람도 물론 코를 골지만 네. 마른 사람들도 코를 많이 골거든요. 특히 이 얼굴이 작은 사람들이 네. 미인형 얼굴들이 코를 골아요. 네. 우리 정은수 씨도 코를 골지 않으세요 혹시? 저는 곧 제가 골 거예요. 잘 때 고르지 잘 모르는데. 왜 그러냐면 기도가 좁은 구조를 가지고 있는 분들이 그렇거든요. 그런데 혀가 네. 말리면서 넘어가는 현상들이 네. 무호흡증이고요. 네. 그냥 완전히 막히지 않고 살짝 열린 상태는 하다가 이렇게 넘어가는 거거든요. 네. 이게 다 이 기도에서 나오는 문제인데 네. 사람들이 코골이라고 생각을 하니까 코가 문제인 줄 아는데 실질적으로는 이 기도, 이 안쪽의 문제입니다. 기도가 좁혀지는가 넓어지는가. 네. 근데 그거를 수술을 해가지고 여기를 막 도려낸다고 생각해 보면 네네. 어마어마한 일이죠. 그렇죠. 그래서 그거를 수술을 왕창 도려낼 수 없으니까 조금밖에 못 해요. 예예. 그러니까 효과가 그닥 많지 않고 또 수술 잘못하면 굉장히 부작용이 클 수 있어요. 그래서 수술을 안 하는 게 저는 좋다고 생각해요. 그렇구나. 네. 어머, 그럼 그 수면 무호흡 그 치료기 네. 바이오 가드를 어떻게 개발하게 되신 거예요? 한 20년 전쯤인데요. 네네. 저희 어머니가 네. 되게 많이 아프셨어요. 네. 잠도 잘 못 주무시고 심장도 안 좋으시고 혈압도 있으시고 네네. 여러 가지 문제가 있었는데 병원에 가면은 기능적으로 이상이 없습니다 했거든요. 네네. 근데 제가 이제 어떤 세미나를 갔다가 네네. 수면무호흡증과 네. 이런 질병의 그 연관성에 대해서 공부를 하게 됐거든요. 네. 그래서 집에 와서 어머니께 이제 물어봤더니 자다가 벌떡벌떡 일어나고 숨도 안 쉬고 코골이 심하게 고신다고 하길래 그때부터 그걸 고치기 위해서 제가 이제 이런 걸 개발하기 시작했죠. 그러면은 아드님의 효심에서 비롯된 거네요. 효심이라고 하기는 뭐 아들의 돌이지요. 아유, 굉장히 효자시네요. 네. 예. 고맙습니다. 네, 저도 저희 주위에 코 많이 고시는 부모님을
이제 부모님이 코 많이 골고 또 수면 무호흡증 때문에 걱정하는 분들이 되게 많더라고요. 많으시죠. 제가 이런 좋은 정보를 또 알게 돼서 주위에 또 많은 분들한테 또 이렇게 알려줄 수 있어서 네. 또 이렇게 또 인터뷰도 하게 돼서 너무 행복하네요. 바이오 가든은 어떠한 기능을 하고 또 그 바이오 가든 어떤 효과가 있는지에 대해서도 좀 말씀 좀 해주세요. 아까 말씀한 것처럼 그 기도가 네네. 좁아지고 막히는 현상이잖아요. 네네. 그래서 이거는 입안에 착용해서 네. 기도를 넓혀주고 네. 이렇게 좁아지지 않게 유지해주는 아. 기구예요. 입안에 넣어서요? 기도를? 네. 네. 한번 보여드릴까요? 한번 보여주세요. 이거는 네. 제가 어머니를 닮아가지고 네. 저도 코를 좀 골아요. 어머, 꼭 그거 같아요. 교정기 같죠? 예. 네. 원래 이제 교정기를 응용해서 만든 거예요. 그래서 네. 이걸 끼고 끝. 어머. 그렇게 하고 주무시는 거예요? 그럼 코를 안 고는 거예요? 이렇게 하고 이렇게 되는데 네. 그걸 끼면은 어머, 그러네요. 어머. 되게 단순하지만 네. 아주 재미있는 원리가 숨어 있죠. 그럼 근데 이게 이빨이 다 각 구조들이 다 다른데 이건 다 네. 그러면 그냥 하는 이거는 게 아니라 다 이게 다- 본을 떠서 맞추는 아. 맞춤형 의료기예요. 우리나라에서 처음으로 맞춤형 의료기기로 허가가 났죠. 네. 그렇군요. 그렇다면 그 바이오 가드는 건강보험 심사평가원에서 네. 어떤 기능을 인정받은 건가요? 의료기기 등록을 하기 위해서는 네. 효능 효과와 안전성 검증을 받아야 돼요. 그래서 네. 저희는 이 구강장치 최초로 대규모의 그 임상 시험을 해서 네. 거기서 안전성과 효능 효과를 입증을 했죠. 예. 그래서 그것이 인정되어서 치료 재료로 선정이 됐고 그것이 이제 그 비급여 치료 재료가 된 것입니다. 네. 네. 그렇군요. 근데 안타깝게도 네. 비급여라고 하는 거는 건강보험공단에서 치료비를 지원해 주진 않고 치료 효과가 있으니까 이걸 쓰는데 예. 비용은 당신들이 내시오. 그래서 그렇군요. 보험 혜택은 받을 수가 없습니다. 이게 보험 혜택을 받아야지 누구나 다 이거를 코 고시는 분들은 다 사용할 수 있는데 아직까지는 보험 처리가 안 된다는 거네. 우리나라가 좀 더 부자가 돼야 됩니다. 그래야 되겠네요. 일반적으로 코골이가 심한 경우에 수술을 하거나 양압기를 사용하는 경우가 많다는데요. 네. 바이오 가드와 어떤 차이가 있나요? 양압기, 네. 그다음에 수술. 네. 수술 치료법과 비수술 치료법으로 나누겠죠. 네. 근데 비수술 치료법에는 양압기와 이 바이오가드 치료가 있고요. 네. 근데 수술은 영구적으로 어떤 변화를 주기 위해서 조직을 제거하는 거잖아요. 네. 근데 실질적으로 보면 수술을 갖고 효과를 보기는 쉽지 않아요. 왜 그러냐면 원래 이 무호흡증 코골이를 유발하는 가장 큰 원인이 혀잖아요. 네. 혀를 수술로서 어떻게 손보기는 쉽지 않습니다. 네. 그러다 그렇죠. 보니까 일반적으로 많이 재발률이 높다고 하고 수술을 너무 크게 했을 경우에 부작용이 되게 심각해질 경우들이 있어요. 네. 그래서 수술하기 전에 네. 비수술 치료법부터 먼저 하시는 게 좋은데 네. 양압기라고 하는 거는 코에다 마스크를 끼고 네. 공기를 불어넣는 기계에다 연결을 해요. 그래서 네네. 공기를 막 불어넣어 주는 거예요. 그 원리는 뭐냐면 바람 인형 아세요? 바람 인형요? 공기 공기 넣어갖고 이렇게. 저기 개업식 집 예. 가면 막 춤추는 분 흔들흔들. 있잖아요. 예. 그게 공기를 계속 불어넣으면서 예. 이게 유지가 되는 거잖아요. 그렇죠, 형태가. 그렇죠. 예. 그것처럼 공기를 계속 불어넣어서 이 기도가 짜부러지지 않고 막히지 않게 네. 공기를 계속 유지해 주는 거예요. 그러니까 그거는 쉽지 않겠죠. 공기를 네네. 계속 불어넣으니까. 그렇겠네요. 쉽게 설명드리면 양압기는 양수기하고 같아요. 양수기요. 눈에 물을 대야 네, 되는데 그렇죠. 예. 가물었을 때 물을 대기 위해서 뿜어내는 거하고 네. 그다음에 바이오가드는 어떤 거 말씀드릴 수 있냐면 이 수문을 열어가지고 물이 잘 들어올 수 있도록 해주는 거. 네. 처럼 바이오가드는 좀 더 자연 친화적인 치료법이라고 할 수 있고 양압기는 기계의 힘을 빌려서 인위적인 어떤 그 호흡에 도움을 받는 거죠. 그러면 바이오가드 치료는 어떤 과정을 거치게 되나요? 바이오가드는 맞춤형 의료기기예요. 그래서 진단과 처방에 의해서
저희들이 이제 제작을 하는 과정을 맡게 되는 거죠. 아. 병원에서는 진단과 처방, 네. 저희는 제작, 아, 제작. 네. 그다음에 의료기기 관리까지, 사후 관리까지 저희들이 책임집니다. 그러면 병원에서 처방이 가능한 거네요. 네, 치료 재료가 등록되어서 네. 모든 병원에서 다 처방이 가능하고요. 근데 가능하다면 어느 병원을 가야 돼요? 아직까지 수면 의학이 그렇게 일반화되지 않았기 때문에 네. 수면을 좀 공부하시는 선생님들이 네. 많지 않아요. 네. 그러다 보니까 이걸 시술할 수 있는 병원들은 많지 않은데요. 네. 앞으로 점점 늘려가야죠. 아, 네. 네. 그래야 되겠네요. 네. 그러면은 바이오가드 치료는 어떤 사람에게 효과가 있을까요? 치료 효과가 없는 사람은 거의 없다고 보고요. 네. 근데 그 편차가 많은 사람이 있고 적은 사람이 있겠죠. 근데 코골이 수면무호흡증의 원인이 단순하게 하나가 아니거든요. 네네. 살이 쪄서, 코가 막혀서, 혀가 커서, 얼굴이 작아서, 기도가 좁아서 아주 다양한 요인들을 갖고 있단 말이죠. 네네네. 근데 바이오가드는 기도를 넓혀주는 거죠. 아, 기도를 넓혀주는 네. 거. 예. 그래서 살찐 사람은 바이오가드 효과가 그만큼 조금 감소되겠죠. 아, 그렇죠. 그러면 코 막힌 사람은 조금 더 코 막힌 상태가 그대로 유지된다면 네네. 조금 더 감소되겠죠. 네네. 그런 식으로 사람마다 편차는 있지만 대부분은 다 효과를 볼 수 있습니다. 그래서 복합 치료를 하는 게 좋고요. 바이오가드를 하면 안 되는 사람들이 있어요. 예. 자다가 숨을 안 쉬는데 네네. 내가 숨을 쉬려고 노력하는 사람들은 여기가 막혀 생기는 거는 네. 폐쇄성 무호흡증이라고 하는데 아, 네. 뇌에서 숨 쉬는 걸 잊어먹는 사람들이 있어요. 뇌 뇌에서? 기능이 망가져서 그런 사람들은 이제 중추성 무호흡증이라고 하거든요. 아, 네. 그런 분들은 여기를 열어봐야 뇌에서 숨을 안 쉬기 때문에 써봐야 소용이 없는 거죠. 네. 그리고 또 하나는 어린 아이들은 예. 한참 치아 그다음에 성장을 하잖아요. 그렇죠, 그래서 그렇죠. 이거는 유지가 되는 거기 때문에 네네. 어린 아이들은 쓰면 안 되겠죠. 아, 네. 바이오가드를 사용한 분들의 사용 후기가 인터넷에 많이 이렇게 나와 있던데요. 네. 이런 내용들이 정말 사실이라면 코골이 환자들은 바이오가드를 꼭 필수품으로 사용해야 될 것 같아요. 당연하죠. 무엇인가를 쓰고 네. 사용 후기를 누군가에게 다 한다는 게 쉽지 않잖아요. 그렇죠. 그런데 저희 욕심으로는 네네. 지금 수만 명이 쓰고 있는데 네네. 겨우 뭐 인터넷에 있는 건 몇 개 안 된다고 저는 생각을 하거든요. 아, 그래요? 그리고 저희는 앞으로 네네. 어떤 생각이냐면 사람들이 눈이 안 좋으면 안경을 쓰고 그렇죠. 예. 귀가 안 좋으면 보청기를 쓰듯이 그렇죠. 그렇죠. 숨을 못 쉬면 당연히 자다가 숨을 못 쉬면 바이오가드를 쓰는 날을 네네. 올 때까지 그게 저희 이제 앞으로 이제 그렇게 목표입니다. 될 것 같아요. 그렇게 만들어야 됩니다. 예. 근데 이 바이오가드를 개발하시면서도 굉장히 힘든 일이 있었을 것 같은데 어떤 점이 힘드셨어요? 사실 뭐 만들고 개발하고 하는 거는 네네. 뭐 제가 원래부터 하던 일이니까 네. 여러 번 시행착오를 하고 결국은 완성물을 만들어내는 것까지는 제가 노력이었는데요. 네네. 근데 그 이후에 효능 효과를 인증받고 또 법적 절차를 하는 과정이 정말 해보지 않은 일이라서 정말 힘들었거든요. 몇 년 걸렸어요. 돈도 한 10억 가까이 들어갔죠. 이 조그만 회사에서 10억은 엄청난 돈이었는데요. 만약에 그걸 알았다면 안 했을 거예요. 네, 하다 보니까는 어쩔 수 없이 하게 됐는데요. 그만큼 힘들었고 등록을 해서 다 됐다고 생각을 했는데 네. 더 난관이 남아 있더라고요. 어떤 게요? 치료재료 등록이 되면 네. 건강보험에서는 그 보상을 안 해줘도 네. 일반 그 실손보험에서는 네네. 이거 치료비 보상을 해줘야 되거든요. 그래서 네네. 등록되고 한동안 치료비에 대해서 네. 보험 지급해줬어요. 네네. 근데 갑자기 모 대형 보험사에서 네. 못 해주겠다고 소송을 걸은 거예요. 왜요? 보족이라고요. 아. 우리는 치료 재료로 등록을 받았는데 보족이라고 하면서 그래가지고 결국은 한 2년 길게 법적 공방 끝에 저희가 졌어요. 그래서 지금은 보험 혜택을 전혀 받을 수가 없어요. 그게 참 힘든 건데 그걸 그래도 지금까지 견디시고 또 이 자리에서 또 저랑 또 인터뷰를 할 수 있을 그런 대단하신 것 같아요. 지구력이 대단하신 것 같아요. 생각이 없어서 그렇습니다. 근데 이제 돈키호테예요. 돈키호테
돈키호테요. 제가 어제 돈키호테 수업을 받았는데 딱 돈키호테 단어가 됐어요. 제가 저를 한번 돌아보니까 정말 돈키호테 같이 살았구나라는 생각이 들었어. 네네네. 이 기득권이나 그동안의 이런 이 뭔가를 넘어가기 위해서 네. 정말 아무것도 없이 뭐 그냥 백도 없고 돈도 없고 그냥 해야 된다는 일념 이거는 해야 된다. 예. 당위성 때문에 했거든요. 예. 근데 진짜 힘들긴 했어요. 어제 제가 수업 들었는데 네. 이제 바이블이 네. 이제 최고의 그런 가장 많이 팔린 책이죠. 팔린 책이기도 하고 최고의 진리라고 다들 그러시는데 우리 인문학 네. 또 세상 사는데 최고의 진리 책은 봐도 돈키호테다. 돈키호테 같은 인물이 예? 맞습니다. 이제 공감을 합니다. 근데 돈키호테 아주 본이 되시는 성공을 해야 되는데요. 이제 앞으로 이제 조금만 더 인내하시면 분명히 될까요? 될 것 같아요. 감사합니다. 아유, 참. 국내 바이오가드의 시장성은 어떻게 보세요? 수면 분야는 네네. 국민 소득이 평균 3만 불이 넘어가야 네네. 이게 시장이 좀 형성이 된다고 하거든요. 네. 제가 초창기 10년 전쯤에 네. 처음 시작할 때만 해도 네. 금세 3만 불 넘을 줄 알았거든요. 네네. 근데 아직도 3만 불이 안 되더라고요. 근데 3만 불이 넘어가면 이제 시장이 충분히 성숙되리라고 보고요. 그때까지 더 준비를 탄탄히 해야겠죠. 네네. 이제 뭐 세계를 이게 전 세계에서 특허낸 거 아니에요, 그렇죠? 다른 데 있나요? 다른 나라에? 다른 나라 또 비슷한 것들은 있어요. 네. 그래요? 네. 네, 3D 프린터를 이용한 네. 바이오 가드를 개발하셨다고 들었는데 네. 어떤 원리로 만들어지나요? 네, 지금 4차 산업혁명이 화두잖아요. 네네. 저희도 대비를 해야 됩니다. 그렇죠. 네. 그래서 지금까지는 100% 핸드메이드였거든요. 네. 그러다 보니까 시간도 많이 걸리고 비용도 많이 들고 네. 정말 사업하기 사실 힘들었거든요. 네. 근데 작년에 재작년인가? 네네. 제가 3D 프린팅을 이용한 이 제조 방법으로 해서 네. 특허 등록이 됐고요. 그것이 또 특허 청장상도 받았어요. 오, 축하드려요. 아니, 돈이 돼야 되는데. 예. 어쨌든 맞춤형 의료기이기 때문에 네. 그쪽으로 가야 되는 건 맞는데 아직까지 이 소재가 네. 우리 인체에 장기간 사용할 때 안전성 검증을 받은 소재가 아직 없어요. 예. 그래서 그거는 이제 방법은 다 만들어놨는데 이제 소재가 나오기를 기다려야 됩니다. 네, 제가 소재를 만들기에는 능력 밖이라서 일단은 준비하고 있습니다. 제가 여기 뒤에 보니까 여기 네. 상이 참 많은데 네. 특허청장상도 여기 다 있고 뭐 그렇죠. 유명 특허 어쩌겠습니까. 기술대상 네. 상 굉장히 많이 받으셨네. 특허상을. 특허가 굉장히 많은 것 같아요. 몇 가지가 있으신 거예요? 그거는 지금까지 등록한 거는 한 15가지 정도? 15가지요? 발명가시네요. 이제- 더 할 수는 있는데 네. 보니까 특허도 이게 돈이 되는 특허를 해야죠. 그러니까요. 유지 비용이 상당히 되더라고요. 그러니까요. 네. 아유. 수면과 건강에선 네. 바이오가드 외에도 힐링 제품을 많이 개발한 걸로 제가 알고 있는데 한번 소개 좀 시켜주세요. 다른 거 어떤 게 네. 있나요? 힐링 제품이라기보다 네. 웰리스 제품. 웰, 잘, 예, 웰, 리스, 해피니스. 해피니스. 네, 그래서 이걸 쓰면 행복한 거죠. 그래요? 네. 어떤 건데 궁금해요. 일단은 어떤 건데 이게 행복해요? 개발하게 된 거는 네. 이 바이오가드를 보완할 수 있는 제 연관 제품으로 개발한 거거든요. 네네네. 그래서 일단 바이오가드는 목에 관여하는 거라서 네네네. 코가 막힌 사람들에게는 네네. 그게 사실 관여가 안 되거든요. 그래서 코 호흡을 개선할 수 있는 코로라고 하는 제품을 개발했고요. 어머, 제가요 코가 자주 막혀요. 그리고 코가 막히고 또 코에서 또 콧물도 자주 나고. 또 그걸 위해서는 또 코클링이라고 하는 예. 또 형상기억 와이어와 옥을 결합해서 만든 네. 또 소류혈 전용 지압 기구를 또 만들었죠. 그래요? 실질적으로 보면 에피소드를 한번 말씀드리면 네네. 저희 사무실에 네네.
화장지를 이렇게 맞고 온 사람이 있었어요. 코피 난 줄 알았는데 콧물이 줄줄줄 새서. 어머. 그래서 여기에 그런 제품이 있다고 해서 소문 듣고 왔다고 어머. 하면서 아, 혹시나 하는 마음이 네네. 왔대요. 그래서 네. 화장지를 떼니까 정말 콧물이 이렇게 뚝뚝 떨어지더라고요. 줄줄줄 새는 네. 것 같이. 그래서 이거를 어머 이거예요? 네, 뭐 정말 아무것도 아닌 게 생겼잖아요. 네네. 정말 하찮게 생겼습니다. 어머 그러네요. 네, 이제 형상 기억 와이어가 이렇게 형상 기억 와이어가 네. 뭐예요? 어떻게 해도 원래 형태로 돌아가려고 하는. 네네네네. 그래서 그 다음에 여기는 이제 옥이에요. 춘천옥을 딱 결합해가지고 네네. 뭘 하냐면 여기에는 혈자리가 있어요. 네네네. 그 소료혈이라고 하는 혈자리를 아주 미세 지압을 해주는 거예요. 네네. 꽉 누르는 게 아니고 어. 한 듯 안 한 듯. 네네네. 그렇게 하기만 해도 여기에 있는 혈자리가 자극이 되면서 네. 코의 기혈순환이 좋아지고 그분 같은 경우는 한 1분 만에 콧물이 딱 멈췄어요. 어머 진짜요? 되게 신기하다고 하면서 했던 부분인데 이게 지금 대한민국에 수만 개가 지금 있을 거예요. 어머 그래요? 알레르기 비염 환자들이. 어. 그래서 저희들이 그 고객 리스트를 쭉 봤는데 네. 그 동네 단위로 이렇게 그게 있더라고요. 한 사람이 써보고 괜찮다고 소문나서 이렇게 또 소개로 산. 근데 처음 봤죠. 그러니까요. 쬐까만데. 네. 그럼 근데 어떻게 하는 거예요 그게? 자, 네. 이거는 이렇게 벌려가지고요. 예. 자, 어머, 갑니다. 이렇게 해서 제 코에다요? 어머 이렇게 하고 끝. 어머. 그거네요. 그 콧뚜레라고 예. 하죠. 어머. 아 근데 이게 옥을 이렇게 네. 그래서 혈점을 눌러주고 그렇죠. 그러는 거군요. 근데 어머. 느낌이 뭐 느낌이 처음에 지금 여기 들어와 그런지 약간 간질간질은 한데 근데 뭐 처음이라고. 착용만 한데요. 굉장히 아주 작아가지고 네. 어떻게 좀 이렇게 봤을 때 어때 이쁜가요? 피어싱으로 그러니까 그런 거 같네요. 세련된 것 같습니다. 어머 너무 이제 그거 하고 신기해요. 다니셔야 돼요. 이제 어머. 홍보 모델. 아무튼 제가 한번 이거 껴보고 네. 정말 네. 코에 코 비염 같은 거 없어지나 제가 한번 체험 네. 한번 해보고 제가 한번 네. 우리 많은 분들한테 한번 또 제가 또 홍보하는 또 해보겠어요? 네. 그리고 또 하나는 네. 이제 그 맞춤형 베개예요. 맞춤형 베개요? 네. 예. 베개가 되게 잠자리에 좀 중요하거든요. 그렇죠. 예. 근데 대부분의 베개는 지금은 다 규격화돼서 나오잖아요. 네네. 옛날에는 엄마가 만들어줬지만 지금은 공장에 만들어주잖아요. 그렇죠. 근데 그거는 내 몸에 맞질 않아요. 네. 그래서 내 몸에 맞출 수 있는 베개, 어. 그런 베개를 개발해서 그것도 재작년인가 그것도 그래서 코골이와 경추 교정에 효과적인 기능성 베개라고 하는 특허를 등록이 됐죠. 그렇구나. 네. 그것도 그걸 써본 사람들은 목 어깨가 되게 가벼워졌다고 해요. 네. 그리고 코골이도 보면 목의 각도가 어떻게 되느냐에 따라서 코골이가 줄어들고 더 심해지고 하거든요. 그것까지 다 조절할 수 있는 그런 기능성 베개가 있습니다. 예. 네. 근데 이거 코 고는 사람은요, 잠을 자기 때문에 몰라요. 그렇죠. 그 코 고는 소리 듣는 사람들이 너무너무 힘든 거예요. 그래갖고 잠도 못 자고 밤새고 그러는데. 근데 실질적으로 예. 옆 사람이 피해를 보는 것 같지만 네. 진짜 피해 본 사람은 본인이거든요. 네. 잠을 자다가 숨을 한 번씩 네. 멎으면 네. 그 숨을 쉬기 위해서 뇌가 깨서 그 숨 쉴 수 있게 만들거든요. 네. 그러니까 잠의 연속성이 떨어져요. 네. 그다음에 무호흡증이 생기면 산소 공급이 안 되기 때문에 네. 산소 결핍 상태가 되죠. 그래요? 산소 결핍은 세포에 네. 영양소가 아무리 많이 있어도 세포 그 산소가 와서 대사가 일어나야 네. 그 에너지가 발생하는데 그렇죠. 산소가 부족하면 에너지 대사가 안 좋아지죠. 네. 그렇네요. 그래서 진짜. 세포 활성도가 떨어지고 네. 점점 기능 떨어지고. 코골이가 굉장히. 코골이 있는 사람들은 특히 여성들은 네. 얼굴이 빨리 늙어요. 정말요? 뇌 기능도 빨리 떨어지고요. 그래요? 그래서 코골이가 그 치매와 연관성이 되게 높다고 하죠. 왜냐면 심근경색이나 여러 가지 하여튼 코골아서 좋은 건 하나도 없어요. 본인과 옆 사람을 위해서 반드시 치료를 해야 됩니다. 저희 어머니부터 빨리 네. 그 코골이 그 바이오 코골이는 가드. 우습게 볼 게 아닙니다. 예, 그걸 해야 되겠네요. 네. 마지막으로 바이오 가드 고객들한테 한 말씀 해주세요. 바이오가드는 이제 구조를 일시적으로 변화시키는 거잖아요. 네. 사람들이 생각할 때, 야, 이걸 평생 껴야 되는구나.
라고는 걱정이 있죠. 네네. 근데 저도 그렇게 생각을 했었는데요. 네. 많은 분들을 이제 대하다 보니까 어떤 현상이 생기냐면 네. 이제 한 2, 3년 정도 사용하시던 분들이 이제는 바이오가드를 끼지 않아도 코를 안 곤다는 거예요. 네. 이게 무슨 일이지? 와. 근데 이제 그런 분들이 꽤 있어서 그러면은 본인들은 자느라고 모르는데 네. 옆 사람이 무슨 현상인지 한번 봐달라 해서 얘기를 좀 들어봤는데 하다가 숨이 하려고 하면 자기가 이렇게 한다는 거예요. 아. 그러니까 습관 교정이 된 거죠. 네네네. 본능적으로 우리가 숨이 막히면 이 입을 그렇죠, 벌리거든요. 그렇죠. 근데 이걸 끼워서 기도가 안 막히는 위치가 여기구나. 바이오가드가 그거를 유도를 했다는 거죠. 네네. 그래서 그걸 인지하고 이제는 숨이 답답할 때 그 바이오가드를 꼈던 위치로 자기도 모르게 본능적으로 가다. 네네. 본능 교정. 굉장한 거 아닙니까? 본능 교정. 네. 네. 뭐 그 정도 되면은 한번 해볼 만하지 않을까 네, 싶습니다. 예, 예. 오늘 네. 말씀 너무너무 감사합니다. 오늘 너무 유쾌하고 즐겁게 네. 이렇게 인터뷰한 것 같아요. 우리 은수 씨께서 네. 너무 잘해주셔가지고 저도 참 부담 없이 잘했습니다. 네. 네. 감사합니다. 네, 예. 고맙습니다. 예. 오늘 정은수의 톡톡 인터뷰에서는 수면 무호흡증, 즉 코골이로 고생하시는 환자들에게 희소식이 될 수 있는 수면 무호흡 치료제인 바이오가드에 대해서 자세히 알아봤습니다. 예, 같이 해주세요. 네. 정은수의 톡톡 인터뷰 화이팅!